భారత్లో తయారైన కొన్ని కంపెనీల దగ్గు సిరప్ల కారణంగా చిన్న పిల్లల మరణాలు సంభవిస్తున్నాయి అని ప్రపంచ ఆరోగ్య సంస్థతో పాటుగా కొన్ని దేశాలు గత కొద్ది కాలంగా ఆందోళన వ్యక్తం చేస్తూ వస్తున్నాయి. దీంతో నకిలీ మందులపై ఏమాత్రం ఉపేక్షించేది లేదని జీరో టాలరెన్స్ విధానాన్ని అనుసరిస్తున్నామని కేంద్ర ఆరోగ్య శాఖ మంత్రి మన్సుఖ్ మాండవీయ తాజాగా హెచ్చరించారు. ఈ క్రమంలో 71 కంపెనీలకు నకిలీ మందుల తయారీకి సంబంధించి షోకాజు నోటీసులు జారీ చేసినట్లుగా, ఇందులో 18 కంపెనీలను మూసివేయాలని కూడా ఆదేశించినట్లు చెప్పారు. దేశంలో నాణ్యమైన ఔషధాల ఉత్పత్తిని నిర్ధారించడానికి కాంప్రహెన్సివ్ రిస్క్ బేస్డ్ విశ్లేషణ నిరంతరం జరుగుతూ ఉంటుందని వివరించారు. నకిలీ మందుల కారణంగా ఏ ఒక్కరూ ప్రాణాలు కోల్పోకూడదన్న లక్ష్యంతో ప్రభుత్వం, నియంత్రణ అధికారులు నిత్యం అప్రమత్తంగా ఉంటున్నారని పేర్కొన్నారు. ప్రపంచానికి నాణ్యమైన ఫార్మాసిటీ భారత్ అయినందున ప్రతి వారికి తాము ఈ విషయంలో భద్రత కల్పించాల్సి ఉందని తెలిపారు. కాగా ఫిబ్రవరిలో తమిళనాడులోని గ్లోబల్ ఫార్మా హెల్త్ కేర్ తాము సరఫరా చేసే కంటి చుక్కల మందు మొత్తాన్ని కూడా వెనక్కి రప్పించుకుంది. అంతకుముందు గత ఏడాది గాంబియాలో 66 మంది చిన్నారులు, ఉజ్బెకిస్తాన్లో 18 మంది చిన్నారులు మరణించడానికి భారత్లో తయారైన దగ్గు సిరప్లే కారణము అంటూ ఆరోపణలు వచ్చాయి. అయితే 2021-22లో భారత్ $17 బిలియన్ విలువైన, అలాగే 2022-23లో $17.6 బిలియన్ విలువైనటువంటి దగ్గు సిరప్ మందులను ప్రపంచ దేశాలకు ఎగుమతి చేసింది. ప్రపంచవ్యాప్తంగా జనరిక్ ఔషధాల సరఫరాదారైనటువంటి భారత్ ప్రపంచ డిమాండ్లో 50% పైగా టీకాలను సరఫరా చేస్తోంది. కాగా భారతదేశంలో తయారు చేయబడినటువంటి 7 దగ్గు మందులను ప్రపంచ ఆరోగ్య సంస్థ బ్లాక్ లిస్టులో పెట్టింది. ఓ నివేదిక ప్రకారం అనేక దేశాలలో దగ్గు సిరప్ కారణంగా 300 మందికి పైగా మరణాలు సంభవించాయి. ఆ తర్వాత ఆరోగ్య సంస్థ ఈ చర్యకు పూనుకుంది. ఈ వ్యక్తులు దగ్గు సిరప్ తాగటం వల్లే చనిపోయారని WHO అభిప్రాయపడింది. అయితే భారతీయ తయారీ మందులపై ప్రశ్నలు తలెత్తడంతో వాస్తవాలు తెలుసుకోవడానికి ప్రయత్నించామని, గాంబియాలో పిల్లల మృతికి భారత్కు చెందినటువంటి ఓ కంపెనీ దగ్గు మందు కారణమని ప్రపంచ ఆరోగ్య సంస్థ గతంలో తెలిపిందని కూడా పేర్కొన్నారు తాజాగా మంత్రి. దీనిపై వాస్తవాల కోసం ప్రపంచ ఆరోగ్య సంస్థకు లేఖ రాయగా దానికి బదులు ఇప్పటివరకు రాలేదని కూడా తెలిపారు. ఆ కంపెనీకి సంబంధించినటువంటి శాంపిల్స్ పరిశీలించామని, మృతికి కారణాలు తెలుసుకోవడానికి ప్రయత్నించగా చిన్నారికి డయేరియా సోకినట్లు గుర్తించామని చెప్పారు. డయేరియా ఉన్న పిల్లలకు దగ్గుమందు సిరప్ ఎవరు సిఫారసు చేశారు అని కూడా ప్రశ్నించారు. 24 శాంపిల్స్ తీసుకోగా అందులో 4 ఫెయిల్ అయ్యాయని కూడా మంత్రి తెలిపారు. ఇక జూన్ 1 నుంచి దగ్గు సిరప్లకు పరీక్షలు తప్పనిసరి విధానాన్ని అమలు చేస్తున్నారు. దగ్గు సిరప్ ఎగుమతిదారులు వాటిని ఎగుమతి చేసే ముందు ప్రభుత్వ ల్యాబొరేటరీ పరీక్ష చేసినట్లుగా సర్టిఫికెట్ సమర్పించాల్సి ఉంటుంది. మొత్తంగా ఈ అంశంలో కొంత నిజం ఉన్నప్పటికీ వందలాది చిన్నారుల మరణానికి కారణం భారత్ జనరిక్ ఔషధాలే అని ప్రపంచ ఆరోగ్య సంస్థ కూడా అనుమానించడం వెనుక ఎవరు ఉండి ఉంటారు అన్నది ప్రత్యేకించి చెప్పనక్కర్లేదు. ఒకవేళ నిజంగా అలా జరిగి ఉన్నట్లు బలమైన ఆధారాలు ఉంటే కనుక ఇప్పటికే సమర్పించి ఉండేవాళ్ళు. కేవలం ఆరోపణలు మాత్రమే చేసేవారు కాదు. అయినా కూడా మన దేశీయ కంపెనీలపై కఠిన నిబంధనలు ఉంచడం చాలా అవసరం. భవిష్యత్తులో అన్ని విధాలుగా మంచిది కూడా. ఇటు దేశీయంగా కూడా చాలా దేశాల్లో బ్యాన్ కాబడిన ఔషధాలు ఇంకా వినియోగంలో ఉండటం మనం చూస్తూ ఉన్నాం. వాటిపైన కేంద్రం ఎందుకు సీరియస్ యాక్షన్ తీసుకోలేకపోతోందో ఇప్పటికీ తెలియని ఒక అంశం.